네, 전화하셨습니까? 네, 저희 매장은 손님이 직접 비밀번호를 누르고 들어가시기 때문에 신분증상의 개인정보는 가리시고 성함만 나오도록 문자 메시지 하나 보내주세요. 준비해서 바로 전화 드리겠습니다. 여보세요? 네, 제가 로아 등산화를 신고 있는데요. 네. 그 미참을 갈고 싶어서 그럴 때 어디로 보내면 될까요? 예, 핸드폰에 주소 보내드리겠습니다. 얼마지요? 모델에 따라 다른데 8만원에서 16만원까지 들 수 있습니다. 네, 알았습니다. 네. 미참은 뭘로 바꿔주시죠? 그 제품에 따라서 다른데 봐야지 정확하게 알 수 있습니다. 네, 상태를 네. 봐야 알 수 있습니다. 네, 알았습니다. 예, 메시지 드렸습니다. 네.